2026 ފުވައްމުލައް ސިޓީ ކައުންސިލް ފުޓްސަލް މުބާރާތް 2025ގެ ސެމީ ފައިނަލް ދެވަނަ މެޗަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މި މުބާރާތުގެ ސެމީ ފައިނަލް ދެވަނަ މެޗްގަ ބައްދަލު ކުރަނީ މާލެގަން ސްޕޯޓްސް ކްލަބް އަދި ހޯދަޑު ސްޕޯޓްސް ކްލަބް. މި މެޗް ޝަރަފްވެރިކޮށްދެއްވާ ކުޅުންތެރިންނާ ސަލާން ކޮށްދެއްވުން އެދި ފުވައްމުލައް ސިޓީ ކައުންސިލާ ޢަބްދުﷲ ނާސިރު އަޙްމަދުގެ އަރިހުން އެދެން. ޝުކުރިއްޔާ ކައުންސިލަރ. Unleash freshness. Wild Stone Code Body Perfumes. Do you know we need to clean the pipe and sink frequently? Daily dirty water flows into pipe and sink can cause blockage and bad odors. Use Magic Clean Pipe and Sink Cleaner to maintain pipe hygiene and prevent clogs. Just three easy steps. Spray, wait for 5 minutes, and rinse with water. Smooth water flow in just 5 minutes. Magic Clean Pipe and Sink Cleaner. Magic Clean. Unleash freshness. Wild Stone Code Body Perfumes. Do you know we need to clean the pipe and sink frequently? Daily dirty water flows into pipe and sink can cause blockage and bad odors. Use Magic Clean Pipe and Sink Cleaner to maintain pipe hygiene and prevent clogs. Just three easy steps. Spray, wait for 5 minutes, and rinse with water. Smooth water flow in just 5 minutes. Magic Clean Pipe and Sink Cleaner. Magic Clean. Unleash freshness. Wild Stone Code Body Perfumes. Do you know we need to clean the pipe and sink frequently? Daily dirty water flows into pipe and sink can cause blockage and bad odors. Use Magic Clean Pipe and Sink Cleaner to maintain pipe hygiene and prevent clogs. Just three easy steps. Spray, wait for 5 minutes, and rinse with water. Smooth water flow in just 5 minutes. Magic Clean Pipe and Sink Cleaner. Magic Clean. އަލް ޓީއެމްއެޗް ފުވައްމުލައް ސިޓީ ކައުންސިލް ފުޓްސަލް މުބާރާތް 2025ގެ ސެމީ ފައިނަލް ދެވަނަ މެޗުގަ މާލެގަލް ސްޕޯޓްސް ކްލަބް އަދި ހޯދަން ސްޕޯޓްސް ކްލަބް ބައްދަލުކޮށް، ހަތަރު ލަނޑު ދެ ލަނޑުން ކާމިޔާބުކޮށްފައިވަނީ ހޯދަން ސްޕޯޓްސް ކްލަބް. މި މެޗުން މޮޅުވެގެން ހޯދަން ސްޕޯޓްސް ކްލަބް މިވަނީ މި މުބާރާތުގެ ފައިނަލްގެ ދެވަނަ ޖާގަ ކަށަވަރުކޮށްފަ. މި މެޗުގެ މޮޅު ކުޅުންތެރިޔާ ޓްރޮފީ ހަވާލުކޮށްދެއްވުމަށް ފުވައްމުލައް ސިޓީ ކައުންސިލްގެ ކައުންސިލަރ ޢަބްދުﷲ ނާސިރު އަޙްމަދުގެ އަރިހުން އެދެން. މާލެގަން ސްޕޯޓްސް ކްލަބް އަދި ހޯދަޑު ސްޕޯޓްސް ކްލަބް ބައްދަލުކުރި މި މުބާރާތުގެ ސެމީ ފައިނަލް ދެވަނަ މެޗްގެ މޮޅު ކުޅުންތެރިޔަކަށް ހޮވިފައިވަނީ ހޯދަޑު ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 4 ސާމިން މުޙައްމަދު ނަސީރު. މި މެޗްގެ މޮޅު ކުޅުންތެރިޔަކަށް ހޮވިފާ ވަނީ ހޯދަޑު ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 4 ސާމިން މުޙައްމަދު ނަސީރު. އައިޑިއާގެ ފަރާތުން މިރޭގެ ދެވަނަ މެޗަށް ހުށަހަޅާފައިވާ ގިފްޓް ހެމްޕާގެ ނަސީބުވެރި ފަރާތަކަށް ހޮވިފައިވަނީ